މީ ވަރަށް ގިނަ ޒުވާނުން ދިރިއުޅޭ ރަށެއް. ކުޅިވަރުގެ ކަންކަމުން ނޫނިޔާ ފެސިލިޓީސްތަކުން، ވަސީލަތްތަކުން ފުދޭވަރަކަށް ބޮޑަށް މަހުރޫމްވެފަ ވާތަން އަޅުގަނޑަށް ފެނޭ މި ރަށުގެ ރައްޔިތުން ޒުވާނުން. އެހެން ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑު ޖުމްލަކޮށް ވައުދުވިން ޒުވާނުންނަށް ބޭނުންވާ ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމްކޮށްދޭނެ ކަމަށް. އެހާވެސް މުހިއްމު ކަމެއް ވީމަ އަޅުގަނޑުމެން މި ހަމަ 2023ގެ ޑިސެމްބަރުގަ އެ މަޝްރޫޢުގެ ސޮއިކުރިން. ދެން މިދިޔައީ ވަރަށް ދުވަސް. އެހެންނަމަސް އޭގަ މިނިސްޓްރީއަށް ބޭނުންވާ ބިން ލިބުމުގަ ލިބުނު ތަނުގެ ގޮތުން އެތަނުގެ އިމާރާތެއް ހުރެ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ވެގެން އެ މަސައްކަތް ނުފެށި ވަރަށް ދުވަސްވެގެން ދިޔަ. މިނިސްޓްރީއަށް އެކަހަލަ ހުރަހެއް ނެތްގޮތަށް، އިމާރާތެއް ނެތްގޮތަށް ބިމެއް އެދުވަހު ވެސް ދިންނަމަ، އަޅުގަނޑު ހަމަ ޔަގީން މިދިޔަ އަހަރު ތެރޭގަ އެ މަޝްރޫޢު ނިންމޭނެ. ދެން އެހެންނަމަސް މިހާރު ކުރިއަށް ދެވޭ ގޮތް ވެފަ ވަނީ. އަދި ދެން ހުރި ކަންކަން ވެސް އެއީ ފުޓުބޯޅަ ދަނޑާ ގުޅިފަހުރި ވައުދުތަކެއް އަޅުގަނޑު ހުންނާނެ ވެފަ. ފުޓުބޯޅަ ދަނޑާ ބެހޭ ވައުދުތަކެއް ވިން. އެ ކަންކަމާ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު އެޅުމުގެ މަސައްކަތްތަކާ އައުޓްޑޯ ޖިމްއާ މީ ހުސް އަޅުގަނޑު ކުރަން ނިންމާފަ ހުރި ކަންތައްތައް. މިހާރު އަޅުގަނޑުމެން މި ދެންނެވި ހުރިހާ ކުޅިވަރާ ބެހޭ ކަންކަން އަމަލީ ގޮތުން ފެށުމަށްޓަކާ ސަރުކާރުގެ އެކި ކުންފުނިތަކަށް ހަވާލުކުރުމުގެ ކަންކަން ނިމިފައިވަނީ. ދާދި އަވަހަށް ކެންދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ބޭނުންވާ ކުޅިވަރުގެ އެކިއެކި ވަސީލަތްތައް މި ދެންނެވި ކަހަލަ ހުރިހާ ކޯޓުތަކެއް މި ރަށުގަ ގާއިމް ކުރުމުގެ އަމަލީ މަސައްކަތް މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ފަށާނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން.